ษาโลกเขาว่า ทำดีหรือทำประโยชน์ต่อสาธารณะนี่ต้อง ตามธรรมดาแล้วปุถุชนก็ต้องอดทนกับคำครหานินทา บ่แม่นของง่ายเด้ การทำความดี ทั้งๆ ที่มันเปิดเผย ทั้งๆ ที่มันเสียสละ เสียสละทรัพย์สินส่วนตัว เสียสละกำลังแรงกายของตนเองพร้อม เสียสละเงินส่วนตัวพร้อม หลายๆ อย่างในการเสียสละ แต่ว่าเฮาทำดีนี่ เฮาบ่ได้หวังเอาดีดอก แต่ว่าเฮาทำประโยชน์ เรียกว่าทำประโยชน์ ประโยชน์ต่อสาธารณชน มหาชนทั้งหลาย เฮาบ่ได้หวังเอาความดี และการกระทำนี่ เฮาบ่ได้อดทน บ่คือคนทั่วไป คนทั่วไปจะต้องอดทนในการทำดี ถ้าผู้ใดย้องก็ดีใจ ถ้าผู้ใดด่าก็เสียใจ บ่พอใจ อยากอธิบายความนั่นความนี่ให้เขาเข้าใจว่าเจ้าของดี แต่เฮาบ่สน อดทนโดยบ่ต้องอดทน ภาษาโลกเขาว่าอดทน แต่ว่าเฮาบ่อดทน แต่ว่าเฮาทำสาธารณประโยชน์ต่อมวลมหาชนทั้งหลาย เฮาบ่ได้หวังว่าสิเอาดีกับหยัง เฮาบ่ได้ว่าสิเอาดีกับมัน นั่นแหละ จั่งว่าอดทนโดยบ่ต้องอดทน เพราะว่าเฮาบ่ได้หวังผลประโยชน์ เฮามีแต่สร้างประโยชน์ จั่งว่าล่ะ เป็นจั่งซั้น สร้างประโยชน์ มันบ่ธรรมดาเด้ คนเฮานั่นน่ะ ถ้ามันได้ประโยชน์จากเฮา มันก็ว่าดี ถ้ามันบ่ได้ประโยชน์ แม้นเฮาสิทำประโยชน์เพียงใดก็ซ่าง มันบ่ว่าดีเด้ มันสิหาวิธีขัดขวางทุกวิถีทางเด้ ทั้งๆ ที่เฮ็ดให้มันนั่นแหละ แม่นบ่ล่ะ ทั้งๆ ที่เฮ็ดให้พวกมันนั่นแหละ บ่พอใจส่ำอันแค่ สมมุติว่าเขาเทปูนอยู่จั่งซี้เนาะ ขวางทาง จั่งมาเฮ็ดอีหยังอยู่นี่ อุ้ย เฮ็ดให้อิหยังรบกวนบ้านเมืองแตกแยกมั่ง เฮ็ดให้บ้านเมืองเดือดร้อน เบิ่งดู เทถนนหนทางให้มัน มาไฮ่มานา มันว่าบ้านเมืองเดือดร้อน เดือดร้อน ก็เดือดร้อนแต่มึงนั่นแหละ บ่ยอม จั่งให้เขาถอยรถให้ ให้กูไปก่อน เบิ่งดูสิ ธรรมดา แถมซ้ำจ่มว่ามาเฮ็ดหยัง มาเฮ็ดหยังบัดน่ะ เฮ็ดหยังก็ผิดโคตรพ่อโคตรแม่มึงบ่ จั่งซั้นแหล้ว ขนาดนั้นเด้อ ว่าธรรมดาเด้อ ถ้าเอาเงินให้มัน มันก็ว่า มันสิว่าจั่งซี้เด้อนี่ ก็ซ่างแล้ว เอาให้กูก็เอาตั๋ว กูบ่ได้ขอเด้ล่ะ มันสิว่าจั่งซี้เด้ นั่นแหละ เป็นธรรมดา แต่ว่าเฮาเฮ็ดนี่ เฮ็ดบ่ได้หวังผลประโยชน์ เฮาเฮ็ดประโยชน์ ประโยชน์ผู้อื่น บ่แม่นประโยชน์เฮา เฮาก็เลยบ่สูน แต่ว่ายั่วซื่อๆ ยั่วมันโมโห มันเลียดหัวออกนะ กับมันว่าเฮ็ดให้บ้านเมืองเดือดร้อนว่าซั่น เดือดร้อนแต่มึงนั่นแหละ เดือดร้อนแน่นอน บ่เกินปีนี้ดอก มึงสิเดือดร้อน บักมันว่านั่น ผู้ ตังอัน อภูตวาที นิรยัง อุเปติ บุคคลผู้ใดกล่าวคำไม่จริง บุคคลผู้นั้นย่อมได้รับความจริงที่ตนกล่าวเด้อ นั่นแหละ กูคำใดคำนั้นแล้วกันนา เป็นแน่ นั่นแหละ มึงว่าเอาเองเด้อ ว่าเดือดร้อน มึงก็เดือดร้อนนั่นแหละ นั่นแหละ เป็นจั่งซั้น แต่ว่าพวกเฮานั่นน่ะ ทุกๆ คนที่มาในนี้ แต่ละคน แต่ละคนเสียสละตัวเองนะ จักว่าเสียสละออกจากความอยากได้ อยากดี อยากมี อยากเป็น เสียสละ เสียสละ เขาว่าคำครึมั่ง เขาว่าไสยศาสตร์มนต์ดำมั่ง เสียสละ สละหยัง สละอารมณ์ สิ่งที่มีคนว่าความนั้นความนี้ ให้หันเข้ามาเบิ่งอารมณ์เจ้าของเด้อ ทั้งเบิดทั้งมวลในการปฏิบัติธรรมคือละอารมณ์ยินดีกับยินร้ายเท่านั้นเอง เบิดในธรรมะทั้งเบิดนี่ แม่นเพิ่นสิสอนวิธีใดก็ซ่าง เพื่อให้ละอารมณ์ความยินร้ายยินดี ความยินดียินร้าย บ่ให้มี ทั้งเบิดเลย อาสวักขยญาณ อารมณ์ที่ยังข้องเกี่ยวอยู่ในความยินดีมั่ง ในความยินร้ายมั่ง เท่านี้ เอาอีหยังล่ะมาเป็นเครื่องเทียบในการละ เอาอนิจจัง เอาอนัตตา เอาสุญญตา บ่มีสิ่งใดสิ่งหนึ่งสิจีรังยั่งยืนมั่นคง บ่มีสิ่งใดที่เฮาเข้าไปยึดถือแล้วสิบ่ทุกข์ เลยเอิ้นว่าสุญญตา ถ้าเข้าไปยึดแล้วมันก็เป็นอัตตา ถ้าบ่ยึดมันก็เป็นสุญญตา ขาดจากความยึดมั่นถือมั่น ออกจากความเป็นอัตตาตัวตน อารมณ์ความรู้สึกนั่นแหละอัตตาตัวตนก็ดี นั่นแหละ จั่งว่าอดทนโดยบ่ต้องทนดอกเฮานั่น เฮ็ดไปเรื่อย เฮาก็มีไอดอลเฮาคือกันล่ะ พระมโหสถเนี่ย พระมโหสถบ่แม่นธรรมดาเด้ ถูกกล่าวตู่ใส่ร้ายอยู่ตลอด แต่ว่าบ่มีความโกรธเกลียดเคียดแค้นนิดหนึ่งน้อยหนึ่งก็บ่มีเด้ พระมโหสถ ขนาดซ่อยเหลือเขาเด้ ซ่อยให้คนรอดพ้นจากการถูกยาพิษ พระเจ้าจุลนีพรหมทัตกับอีพราหมณ์บักพราหมณ์ตาขาว ขี้ขลาดตาขาวเฒ่าใหญ่บักห่านั้น เพิ่นไปตีเมืองได้ทั้งเบิด 100 เมือง ตีมาได้ 100 เมือง เพิ่นก็วางแผนกัน คือว่าเพิ่นสิวางยาพิษ เรียกว่าสิเลี้ยงเหล่าชัยบาล เมืองนั้นมีทั้งเบิด 100 เมือง พระเจ้าจุลนีพรหมทัตนี่กับบักพราหมณ์เฒ่านี่วางแผนกัน เอาจั่งซี้ เฮาสิฆ่ากษัตริย์ทั้งเบิดเลยที่มันมารวมหัวกันกับพวกเฮานี่แหละ ว่าซั่น คือไปตีเอาเมืองเขา ตีได้เมืองหนึ่งแล้ว ก็ได้เมืองสอง ก็ได้เมืองสาม ก็เอาเมืองหนึ่ง เมืองสอง เมืองสาม มารวมหัว ไปตีเมืองสี่ ห้า หก เจ็ด จนว่าได้ถึง 100 เมือง แต่ว่าสิว่าให้พวกนี้มาเป็นเมืองขึ้นของพระเจ้าจุลนีพรหมทัต ให้พวกนี้มาเป็นเมืองขึ้น แต่ว่าบัดนี้บักอีพราหมณ์เฒ่ามันวางแผนที่เอาจั่งซี้ บ่ต้องดอก คือเฮานั่นส่งลูกส่งหลานของเฮาเข้าไปปกครองเมืองเลย ว่าซั่นเสี้ยนหนามมันสิยังอยู่ นั่น เห็นบ่ล่ะ มื้อนั้นเป็นวันฉลอง ตีได้ 100 เมืองแล้ว ก็เลยพากันนั่น เอาเหล้าโทนั่นแหละ เขาเอิ้นว่าสิเลี้ยงเหล้าชัยบาลว่าซั่น แล้วก็วางยาพิษใส่เหล้าโทไว้เบิดทุกไหเลย พระมโหสถเพิ่นรู้เรื่องที เพิ่นก็ให้คนปลอมแปลงเข้าไปเป็นทหารน้อยๆ แน่ๆ นำนั่นแหละ แล้วก็เข้าไปในงานนั้น เขากิน เขา พอจะถึงเวลาจัดงานเลี้ยงอันนั้นอันนี้เรียบร้อย เริ่มเสิร์ฟเหล้า พอดีก็เปิดเหล้าออกมาปุ๊บนี่ พวกนี้ทำท่าไปตีกัน ทำท่าผิดกันเด้ ตีกันสะซ้ายอะหยังไป ก็ตีไปหม่องเขาเอาเหล้าล่ะ เขาสิล้อมเหล้าไว้แนวนี้ เหล้าชัยบาล เขาสิเอาเหล้า 100 ไห ล้อมไว้ตรงกลาง หมู่กษัตริย์นี่อ้อมไหเหล้าไว้ ก็สิมีพระราชาของจุลนีพรหมทัตน่ะ สิเป็นผู้เปิดศักราชให้ เริ่ม แล้วก็เหล้าไหนี่ของเจ้าเมืองนี่ เจ้าเมืองนี่ เจ้าเมืองนี่ แจก แต่บ่ทันถึงขั้นแจก บ่ทันถึงขั้นแจก กำลังกล่าวคำสัตยาสาบานอิหยังกันอยู่ ว่าสิฮักกันจั่งซั่นจั่งซี้ นี่ว่าคำขี้โกง เห็นบ่ล่ะ อีตาพราหมณ์เฒ่านี่ กับจุลนีพรหมทัตนี่วางแผน คือเอายาพิษใส่เบิดแล้วใน 100 ไหนั่น มีอยู่ไหเดียวบ่ใส่ คือของเจ้าของเอง เข้าใจบ่ล่ะ เป็นพระมโหสถน่ะก็เอาคนเข้าไปแฝงใส่ แล้วก็ทำท่าตีกันนั่นล่ะ เอาค้อนน่ะ เหล็กนั่นน่ะ เหล็กน่ะ ตีก็เข้าไปในวงแล้วก็ทุบไหเหล้าถิ่มจนแตกเบิดนั่นแหล้ว ทุบไหเหล้าถิ่มเบิดเด้ เสียฤกษ์เพิ่นว่าบัดนี้นะ จั่งซั่นเด้ นี่กัน พอแต่งานสำเร็จคือนั่นแล้วก็ เขาก็ทำท่าจับแยกกันจั่งซั่นจั่งซี้ แล้วเพิ่นก็หนีออกมาล่ะ และในการครั้งหนึ่งที่เพิ่นขุดถ้ำ บัดนี้ อันนี้เด้อ ครั้งหนึ่งเด้อ มีครั้ง ที่จริงมันหลายกว่านั้น แต่ว่าสิเว้าลัดเอา มันยาว เว้าอยู่เบิดมื้อก็บ่จบ นั่นแหละ มีครั้งหนึ่ง ต่อมานี่ ไปตีเอาเมืองวิเทหราชของพระเจ้าวิเทหะ พระมโหสถนี่เพิ่นสิอยู่เมืองวิเทหะ เป็นเสนาบดีของวิเทหะ เป็นบัณฑิตอยู่ในหั้น ขนาดบัณฑิตอยู่ในหั้นที่มีสี่อยู่แล้ว ก็เฝ้าอิจฉามโหสถบัณฑิตเด้ หาเรื่องพยายามฆ่าลาวอยู่ตลอดเด้ แต่ว่าลาวบ่เคยโกรธเลย ทั้งๆ ที่โทษถึงประหารเด้ ไปลักเอาแก้วมั่ง ไปลักรองเท้ามั่ง ไปลักเอาปิ่นมั่ง ไปลักนั่น หาเรื่องใส่ลาวนั่นแหละ ลาวก็จับได้ตลอด แต่ว่าลาวบ่เคยเอาเรื่องเลย นี่เห็นไหม สุดยอด บัดนี้เฮ็ดจั่งใดก็บ่สามารถ เมืองทั้ง 100 เมืองนี่ เมืองทั้ง 100 เมือง ร้อยเอ็ดพร้อมกับอันนี้ กับอันจุลนีพรหมทัต บ่สามารถตีเมืองวิเทหราชแตกได้เลย เพราะว่าการป้องกันของเพิ่นใช้ปัญญา ปัญญาเพิ่นมากเลย และสุดท้ายแล้ว ทำท่าส่งทูต บักอีตาพราหมณ์เฒ่านั่นแหละ มันก็วางแผน ลูกของพระเจ้าจุลนีพรหมทัต พอดีได้ 16 ปี กำลังงาม ส่วนพระเจ้าวิเทหราชนี่ 60 กว่า เขาก็เอาลูกอันกษัตริย์นี่มาล่อเด้บัดนี้ จักบ่ล่ะ เขาก็แต่งกาบแต่งกลอน พรรณนาความสวยความงามของลูกพระเจ้าจุลนีพรหมทัต สิเอามาล่อพระเจ้าวิเทหราช จักบ่ล่ะ ทางนี้ก็ เขาก็ส่งสารมาว่า เรื่องที่แล้วที่ผ่านมาขอให้เลิกล้างกัน แต่อยากมีความสัมพันธ์ในการเป็นดอง เข้าใจบ่ ก็เลยว่าสิขอยกลูกสาวให้ จักบ่ ทางพระเจ้าวิเทหราชดีใจเด้เนาะ 60 กว่าแล้วเด้ สิได้เมียเด็กน้อยเนาะ เมียก็ลูกกษัตริย์ซ้ำเด้ 6 ปี นั่นแหละ มโหสถนี่รู้แล้ว เพราะว่าหยัง มโหสถนี่ส่งนกแขกเต้า นกแขกเต้า จักบ่ เวลานกแขกเต้าตัวนี้ ถ้ามีเรื่องสิปรึกษาส่วนตัวสิจับไหล่ ถ้าอยากให้คนรู้นำสิมาจับตามพื้น มันเวลาประชุม จักบ่ล่ะ นกแขกเต้านี่เป็นนกสอดแนมเด้ เวลาไปสอดแนมเบื้องนั้น เมืองนั้น เมืองนั้น ว่าเขาเฮ็ดหยังกัน เฮ็ดหยังกัน เวลาสิเปิดเผยจั่งซี้ก็มาจับอยู่ที่พื้น หมายความว่าให้ประชุมกันที่ลาน พร้อมกับหมู่เสนามาตย์ทั้งหลาย แต่เวลาสิเว้าความลับนี่ให้มาจับอยู่ไหล่ จักบ่ล่ะ ก็จับอยู่ไหล่แล้วก็เว้าใส่หูมโหสถว่า เขาสิล่อเอากษัตริย์เฮาไปฆ่า โดยเอานางอัน ลูกนางสุทธิดาของพระเจ้าจุลนีพรหมทัตมาล่อ ได้รู้ มโหสถถามว่าได้ความลับมาจากไส พอดีนางนกสาลิกา นกสาลิกาผัวตาย เพิ่นเหงาว่าซั่น จักบ่ล่ะ นางเหงาว่าซั่น คุยจีบไปจีบมาเลยได้นอนนำเขาคืนหนึ่ง นกแขกเต้านอนกับนกสาลิกา เก่งเด้ นกแขกเต้านี่คือพระอานนท์ นั่นแหละ ลาวเลยบ่ค่อยมีเมียปานใด ลาวเป็นจั่งซั้น นกแขกเต้านอนกับนกสาลิกา นางสาลิกานั่นก็คือนางโกกิลานั่นแหละ เป็นจั่งซั้น นางสาลิกา ก็เลยได้ความกันแล้ว เฮาสิบอกกษัตริย์เฮาว่าจั่งใด กษัตริย์เฮาตอนนี้กำลังฮึกเหิมอย่างใหญ่ เข้าใจว่าเขานั่นสวามิภักดิ์ เข้าใจว่าเขาอยากมาเป็นมิตร อยากมาเป็นดอง อยากมาเป็นสัมพันธไมตรีเดียวกัน เฮาสิบอกจั่งใดดีน้อนะ เมื่อไปสืบดูเรื่องแล้วว่าเขาสิล่อเอาพระเจ้าวิเทหราชกับมโหสถไปฆ่า มันก็เลยพากันวางแผน คือว่ามโหสถนี่เว้าจั่งใดก็ซ่าง พระเจ้าวิเทหราชนี่สิบ่ฟังเลย เข้าใจว่าเจ้าของยิ่งใหญ่ เข้าใจเจ้าของรอดมาได้เพราะว่าเจ้าของมีความสามารถ พยายามเว้าดูถูกถากถางมโหสถมาตลอดเลย คนขี้คอก คนบ้านนอกมันจะไปรู้อะไร บ่รู้จักอันใดเป็นกาลกันนี บ่รู้จักอันใดว่ามันเป็นสิ่งที่ดี บ่ใช่ นั่นน่ะ เว้า บางทีพระมโหสถเพิ่นก็เว้าใส่ล่ะ ตามธรรมดาแล้ว นายพรานเขาย่อมเอาเหยื่ออย่างดีมาลงเบ็ด เพื่อสิล่อปลาเฒ่า เด้อ ก็ด่าลาวอีก หมายถึงอันนั้นน่ะ หมายถึงพระเจ้าวิเทหราชด่าพระมโหสถ ด่าจั่งใดก็ แต่ว่าเฮ็ดหยังบ่ได้ เพราะว่าฮู้อยู่ว่ามโหสถเก่ง เรื่องราวมันยาวกว่านั้นเด้อ พุ้น แต่ขอเป็นลูกฮักตั้งแต่ก่อน นั่นแหละ และสุดท้ายว่า บัดนี้เฮ็ดจั่งใดจั่งใดก็บ่มีหยังได้ บัดนี้เลยเหลือโตนพระเจ้าวิเทหราช ก็เลยอยากสนองคุณว่าเพิ่นเนี่ยเป็นพระเจ้าวิเทหราชนี่ ขอมโหสถมาเลี้ยงเป็นลูกฮัก บ่กินข้าวบ่กินน้ำดี พระเจ้าวิเทหราชบ่กินข้าวบ่กินน้ำ คิดฮอดอีนั่น คิดฮอดอีอันสาวน้อยนั่นแหละ บ่ได้ก็เลย โอ้ย เหลือโตนพ่อเด้ บัดนี้ก็เลยไปรับปาก เอาจั่งซี้ซะ อีก 4 เดือน เดี๋ยวสิพาขบวนเสด็จไปดอก ดีใจปึ๋งขึ้นมาทันทีเลย นั่นแหละ จั่งว่ามโหสถเพิ่นนั่นแหละ ขอช้างไป 100 เชือก แล้วก็บริวารอีก คนที่เก่งในการช่างในการขุด 300 คนที่นำทางถากทางป่าอีก 300 คือขอไปทั้งเบิดน่ะ 3,000 คน รวมแล้ว 3,000 คน ขุดเจาะอุโมงค์ 4 กิโล เพราะว่าลาววางแผน ลาวฮู้จักว่าลาวสิไป นกแขกเต้านี่บอกไว้เล็ดแล้ว ว่าปราสาทของพระราชินีกับลูกอยู่หั่น ปราสาทของบักพราหมณ์เฒ่าอยู่นี่ ปราสาทของผู้นั้นผู้นั้นอยู่นี่ หาวิธี ทีแรกมโหสถไปก่อน มโหสถไปเป็นทูตก่อน เป็นทูต หาวิธี บอกว่า สิไปตั้งเวที สิไปตั้งอันปะรำพิธีในการ เรียกว่ามงคลสมรส ให้พระเจ้าวิเทหราช กับนางอันลูกสาวสุธิดา ลูกสาวของพระเจ้าพรหมณีพรหมทัต พระราชานี่บ่นั่นอยู่แล้ว ก็เลยว่า ท่านต้องการหม่องใดเลือกเอาเลยตามสบาย จักว่าล่ะ โอ้ บ่ทันมั่นใจ ขอป้ายอาญา ก็เลยเอาป้ายอาญาให้ มโหสถสิเอาหม่องใด ขอให้ตามใจมโหสถเด้อ เข้าใจบ่ล่ะ แท้ที่จริงสิล่อเอากษัตริย์นั้นมาฆ่าพร้อมกัน คือฆ่าพร้อมกันกับมโหสถ จักบ่ล่ะ แต่ว่ามโหสถเพิ่นฉลาด เพิ่นฮู้จักก่อนแล้ว นกแขกเต้าไปล่อเอาความลับมาแล้ว ว่าพวกนี้วางแผนสิฆ่าเพิ่นทั้งสอง เลยพากันเฮ็ด นั่นแหละ เฮ็ดเรือนหอ เว้าง่ายๆ ว่าเฮ็ดเรือนหอซะ เฮ็ดเรือนหอไว้แต่แต่งงาน แต่ว่าเพิ่นนั่นฉลาดเนาะ เพิ่นได้ป้ายอาญาสิทธิ์มาปึ๊บนี่ พอดีเขาไปหาอัน เรียกว่าหาแม่ของพระเจ้าวิเทหราช อยากว่า ไอ้จุลนีพรหมทัต บ่แม่นวิเทหราช ไปเอาเฮือน ว่าสิเอาหม่องนี้ล่ะเป็นเรือนหอ ว่าซั่น ข้อยเป็นแม่ของกษัตริย์เด้ เจ้าสิมาเอาเฮือนข้อยได้จั่งใด เป็นแม่เป็นหยังบ่สนบ่เกี่ยว หั่นน่ะ ให้ทหารขู่เด้ ทำท่าขู่ปึ้งๆ ใส่หั่นน่ะ บ่เกี่ยวกัน นี่ป้ายอาญาสิทธิ์นะ ให้รื้อเดี๋ยวนี้ ซั่น โอ้ย เดี๋ยวๆ ซั่น เฮ็ดจั่งใดบัดนี้ ก็เลย บ่ต้องรื้อได้บ่ สิขอติดสินบน อยากว่าล่ะ เอามา 100,000 อะ ได้ 100,000 ก็เอาเงินมา 100,000 จัก ได้ไปแล้ว 100,000 ต่อไปก็ไปเอาเฮือนของอันบักอีตาพราหมณ์เฒ่า เรียกว่า บักอีตาพราหมณ์เฒ่า มันมีสมบัติอยู่เท่าใด มันได้เอาให้เบิดตู้ 100,000 คือกันเว้ย มันโกงมาเท่าใดกูเอาเบิด จักว่าล่ะ นี่ก็ 100,000 นั่นแหละ เป็นหยังคือเข้าไปเฮือนแม่เพิ่น เพราะว่าลูกสาวนี่ ลูกสาว จักว่า ลูกสาวของพระเจ้าจุลนีพรหมทัตนี่นอนอยู่กับย่า เว้าง่ายๆ ว่านอนอยู่กับย่า เขาสิเพื่อหยัง เพื่อเขาสิเจาะขึ้นมาเอาคนอยู่นี่ จักว่า เขาวางแผน เมื่อวางแผนได้แล้ว รวมแล้ว สิเอาเฮือนผู้นั้น สิเอาเฮือนมัน ได้เงินไปทั้งเบิดนั่น มัน 10 แสนเนาะ ก็ล้านหนึ่งละ มันก็ได้ 10 แสน คือเฮือนพวกผู้ใหญ่ทั้งเบิดนี่ติดสินบนไว้เบิดแล้ว ผู้ใดก็บ่กล้าบอกไผเด้ รู้จักบ่ล่ะ เพราะมันเป็นความลับ ว่าสิเอานี่ มันเป็นความลับ เพราะว่ามันเป็นสิเอาไปเฮ็ดเรือนหอของกษัตริย์ มันก็ย้านตั๊ว เอาเงินให้กันแล้วปุ๊บ อย่าบอกไผเด้อ แม่นบ่ล่ะ ผู้นี้ก็ว่าอย่าบอกไผเด้อ อย่าบอกไผเด้อ อย่าบอกไผเด้อ ใน 10 คนนั่นแหละ ในพวกมีอำนาจ สุดท้ายแล้วเพิ่นได้จั่งซั้นแล้ว เพิ่นบ่เฮ็ด เพิ่นฮู้จักอยู่ เพิ่นก็เลยเอามาเฮ็ดเรือนหอไว้นั่นน่ะ นอกเมือง เฮ็ดเรือนหอไว้นอกเมือง เมืองเขามีกำแพงหั่นบ่ เมืองเขามีกำแพงเด้อ โบราณตะกี้ เลยมาเฮ็ดนอกเมือง เป็นทางประตูเข้าออกแบบนี้นะ ทางเข้าออก เบิ่งเว้ย วาดนี่เบิ่งพร้อม ปานว่ามึงผู้ใดฮู้จักจักคนอยู่นี่ วาดให้เบิ่งพร้อม ฮู้จักแต่ปุ๊กปิ๊กนี่แหละเนาะ เป็นจั่งซั้น ก็เลยใส่ เมื่อวางแผนเรียบร้อยแล้ว ส่งทหารพวกหนึ่งไปเฮ็ดเรือนหอไว้ แต่ว่าเอาทหารพวกหนึ่ง แถมซ้ำเอาคนทหารพวกนั้นให้เฮ็ดอยู่ใกล้ๆ เมือง เข้าใจบ่ แต่เอาคนของเจ้าของมาขุดดิน คนของเจ้าของเองใน 3,000 รู้จักบ่ล่ะ เทิงช้าง เทิงหยังแน่ล่ะ มาขุดดิน แต่ว่าใส่คนของพระเจ้าวิเทหราชสร้างเรือนหอหาท่า แต่ว่าต้องสร้างตามแปลนที่เขาเฮ็ดให้เด้ มโหสถอยู่พุ้น เที่ยวไปเที่ยวมาคือว่านั่นแหละ ทีนี้พวกนี้ก็ขุดดิน การขุดดินนี่สิไต้ไฟบ่ได้เด้ เพราะว่าอากาศมันบ่ได้ เขาเฮ็ดจั่งใด รู้จักบ่ล่ะ ขุดไปขุดไป ใส่กระจก กระจกส่องหน้านี่แหม บ่แม่นหมากจกบ้านเฮาเด้ แว่น กระจกนะ ใส่กระจกแยงทะแยงมุม ระหว่าง คือว่าตะเว็นขึ้นทางนี้ ก็เอากระจกนี่ส่องใส่ ก็แยงทะแยงไป ทะแยงไป ทะแยงไป บ่ได้ใส่ไฟ ถ้าตะเว็นตกทางนี้ก็ใส่กระจกนี่ แยงทะแยงไปใส่ตรงนี้ แล้วก็มันก็พุ่งไปพุ้น เข้าใจบ่ล่ะ อ่านออกบ่ คิดออกบ่ มีสมองจักหน่อยบ่ ทะแยงไป ขูดไปเรื่อย จนถึง 4 กิโล ได้ 4 กิโล แล้วที่หม่องวางแผนไว้นั่น คือขุดดินนี่ ขุดเจาะขึ้นไป แล้วก็เฮ็ดเป็นเครื่องหมายไว้ว่าเฮาสิเจาะขึ้นไปนี่ เฮาสิเข้าไปในห้องนอน ห้องนอนของอันแม่ของพระเจ้าวิเทหราชกับหลาน นอนนำกัน เขาสิเอาไปเป็นตัวประกัน แล้วก็มีลูกน้อยอีกผู้หนึ่ง โอสถน้อยๆ ผู้หนึ่ง โอ้ย อิหยังเกาะ โอสถว่าซั่น บ่แม่นมโหสถ มีพระโอรสน้อยอยู่ผู้หนึ่ง ที่นอนอยู่นำกันนั่นแหละ นอนอยู่ในห้องย่า ว่าง่ายๆ ในห้องย่านอนสามคน แล้วก็ในห้องเมียของพระเจ้าวิเทหราชก็อีกหลังหนึ่งเด้ เมียวิเทหราชนี่เขาก็เจาะไปคือกัน เจาะขึ้น เจาะขึ้นไปไว้ถ้าเอาแล้ว เขาก็วางแผนบ่ล่ะ เจาะไว้ เจาะไว้ ในสี่คน เขาสิเอาสี่คนมาเป็นตัวประกัน จั่งซั้น เจาะไปบัดนี้ เจาะจนเขาสิเฮ็ดแปวไว้เป็นหม่อง เป็นหม่อง แปวนี่คือหม่องสูบเอาลม สูบเอาอากาศลงมาในท่อ ในถ้ำ ระยะทางน่ะ 4 กิโลกว่าๆ จั่งซั้น บัดนี้เอาซ้าง เอาหยัง เวลาเขาเอาดินจากข้างในนี่ออกมาถิ่ม ซ้างหมู่เด้เขาไปลากดินมาให้ บ่ธรรมดาเด้ มันใหญ่ขนาดนั้นเด้ ว่าใหญ่ๆ กว่าศาลาเฮาพุ้นเด้ ถ้ำอันนั้นน่ะ ซ้างลากดินมาถิ่ม พวกซ้างนี่เมื่อยแล้วก็เอาลงไปเล่นน้ำ ให้เขาสิบ่สงสัยว่า พวกนี้ขุดหยัง ดินหยัง น้ำคือขุ่น แต่มันไหลลงไปผ่านเมืองเขาทางใต้ เข้าใจบ่ล่ะ นี่น้ำไหลลงมาจั่งซี้ เมืองอยู่พี้ พี้ พวกนี้ขุดอยู่พี้ เอาซ้างไปเล่นน้ำตุ้มตุ้ม เวลาซ้างพวกนี้เมื่อย เปลี่ยนชุดกันเข้า เปลี่ยนชุดกันออก พวกชาวชนชาวเมืองหรือพวกใดเห็นก็ น้ำเป็นหยังคือขุ่นแท้ เป็นเขาเฮ็ดอีหยังน้ำคือขุ่น เขาก็ซาลือไป โอ้ อันซ้างมโหสถ เพิ่นเลี้ยงซ้างไปหม่องหั้นตั๊ว มันเล่นน้ำ น้ำก็เลยขุ่นหั้นนะ ซ้างเป็นร้อยพุ้นเนาะ มันก็เปลี่ยนกันไปเปลี่ยนกันมาแม่นบ่ล่ะ ซ้างพวกหนึ่งชำนาญด้านศิลปะ แกะสลักพระพุทธรูป แล้วก็แกะสลักเกี่ยวกับประสูติ ตรัสรู้ ปรินิพพาน แสดงธรรมจักร ตลอดทั้งเสด็จดาวดึงส์ นี่คือเป็นพุทธประวัติของพระพุทธเจ้ากัสสปะ ซึ่งสมัยพระมโหสถนั่นน่ะเป็นผู้สร้าง จักว่าล่ะ มโหสถเป็นผู้สร้าง ประสูติ เอาฮอดแต่มื้อจุติพุ้นปะ มื้อจุติจิต ประสูติ ตรัสรู้ จนถึงปรินิพพาน แสดงธรรมจักร แสดงอนัตตลักขณสูตร เสด็จดาวดึงส์โปรดพุทธมารดา จั่งซี้ เขียนไว้เบิดเลย แล้วก็วาดรูปสวรรค์ วาดรูปนรก วาดรูปอิหยังไว้เต็มไปเบิด เทิงพรหมโลกนั่นแหละ เต็มไปเบิดนั่นแหละ วาดไป เป็นระยะยาวทั้งเบิด สุด 4 กิโลเลย คำว่าวาดนี่บ่แม่นวาดแบบแกะสลักนะ เคยเห็นบ่ถ้ำแสนตานั่นน่ะ นั่นแหละเป็นภาพแกะสลักอันนั้นแหละ ถ้ำอันนั้นแหละ มันยุบลงแน่แล้ว แต่ว่ามันเหลืออยู่ส่ำนั้นก็ถือว่าเป็นบุญหัวเฮาแล้วล่ะเนาะ บุญตา บุญใจ ถือว่าเฮานั้น เฮาได้เห็นนำอันนั้นอยู่นั่นน่ะ เป็นแบบนั้นเลย นั่นแหละ แกะแบบนั้น ตั้งแต่ประสูติ ตรัสรู้ ปรินิพพาน เสด็จดาวดึงส์ หรือว่าเสด็จเข้าสู่พระครรภ์ของมารดา เป็นว่าแสดงธรรมจักร แสดงอทิฏฐะ แสดงสามบท สามกัณฑ์ ที่เฮ็ดไว้นั่นน่ะ จนถึงนั่นแหละ อันนี้คือเรื่องว่าพระมโหสถนี่สร้างพระพุทธรูป เรียงมาในประวัติ คือเฮาเห็นภาพวาดในโบสถ์เลย นี่จักว่า เปรียบเทียบเอาหั้นนะ แต่ว่าเป็นช่างแกะสลักเด้อ ช่างแกะสลัก แกะสลักหินเด้ พวกเฮา มันบ่แม่นว่าวาดแบบนั้นดอก ความหมายเฮาว่าวาด วาดนั่นน่ะ คือเขาแกะสลักเอาเลย แกะเป็นหินนี่ เป็นองค์ เป็นองค์ เป็นพระ แสดงธรรมเท่านี้ บรรลุธรรมเท่านี้ รู้จักบ่ล่ะ พุทธเจ้าแสดงธรรม 15 ประสูติ ตรัสรู้ ปรินิพพาน แสดงธรรมเท่านี้ เท่านี้ เท่านี้ วันมาฆะมีแบบนี้ แสดงอันโอวาทปาติโมกข์แบบนี้ แกะสลักไว้เลยเป็นรูปพระพุทธเจ้าแสดงโลดนา นั่นแหละ เพียงท่าน ตลอดระยะทาง 4 กิโลเมตร จักบ่ล่ะ ในระหว่างหนึ่งเพิ่นสิเฮ็ดห้องโถง เพิ่นวางแผนไว้เลิศแล้ว เพิ่นสิเฮ็ดห้องโถงหม่องแต่งงานกับพระเจ้าวิเทหราช กับอินสุธิดานางน้อย ลูกพระเจ้าจุลนีพรหมทัต เพิ่นวางแผนไว้เบิดแล้ว ก็เฮ็ดห้องโถงหม่องหนึ่ง แต่ว่าใกล้สิสุดแล้วเด้ ทีนี้ก็พุ้นละ งานทุกอย่างเสร็จสมบูรณ์เรียบร้อยแล้ว ทางพระเจ้าจุลนีพรหมทัตกับบักอีตาพราหมณ์เฒ่านั่น มันเข้าใจว่าถืกแผนมันแล้ว จักบ่ล่ะ ถืกแผนมาแล้ว ทีนี้ก็ไปนำเอาเสด็จพระเจ้าวิเทหราช ยกขบวนมา แล้วขึ้นไปอยู่เรือนหอที่เตรียมไว้ ที่จริงเจาะฮูไว้แล้ว รู้จักบ่ แต่ว่าวิเทหราชก็ยังบ่ได้ฮู้เด้ว่าเขาเจาะฮูไว้แล้วนะ เขาเจาะกระดานไว้แล้ว สำหรับทางหลบทางหนี ทีนี้ก็ฮอดมื้ออันสิเอาผู้สาวมาแต่งงานล่ะ เขาขอแค่ว่าพระเจ้าวิเทหราชมา แล้วมาอยู่เรือนหลังเดียวกัน คือเรือนหอที่เตรียมไว้นี่ กับพระเจ้าวิเทหราชร่วมกัน เขาสิล้อมเมือง เขาสิเอาคนทหารทั้งเบิดในร้อยเอ็ดเมืองนั่นมาล้อมไว้เลย เฮ็ดจั่งใดก็หนีบ่รอด เข้าใจบ่ล่ะ เฮ็ดจั่งใดก็หนีบ่รอด ในคืนนั้นปุ๊บ พอพระเจ้าวิเทหราชมา ดีใจว่าเพิ่นสิได้เมีย อยากว่าเขาสิส่งเจ้าสาวมาให้ คือสมมุติว่ามื้ออื่นนี่ เขาสิส่งเจ้าสาวมาให้ เข้าใจบ่ แต่มาฮอดในคืนนี้ปุ๊บ พอตกกลางคืนมา เสียงเขาตีกองศึกตี้ ตึมตำตึมตำเขาเด้บัดนี้ เขาก็เอาทหารล้อมไว้ตี้ มโหสถนั่นน่ะ แต่งโตเต็มยศ จักกินข้าวเสย เฮ็ดคือจั่งบ่เดือดร้อนหยัง กินข้าวเสยเรียบร้อย กินข้าวเรียบร้อย ทางอันมโหสถนี่กินข้าวอิ่มแล้ว ส่วนพระเจ้าวิเทหราชนี่ใจฮ้อน ตื่นเต้นว่าสิได้ผู้สาว ยามใดสิฮอดมื้ออื่นน้อ ฮอดมื้ออื่นน้อ พอแต่เขาตีกองศึกตุ้มตั้มตุ้มตั้มขึ้นมา ฮู้ตัวเองเลยบัดนี้ โอ้ย ตายแล้วกูบัดนี้ ถืกตกล้อแล้ว เห็นบ่ เป็นดุจดังมโหสถ ลูกเฮาเว้าให้จริงๆเลย เฮานี่เป็นดุจดังว่าปลามั่ง เฮานี่เป็นดุจดังว่ากวางมั่ง เฮานี่เป็นดุจดังนกที่ติดแฮ้วเขามั่ง มโหสถเว้าอิหยังมาถูกต้องเบิดเลยนะ เห็นบ่ มาคิดได้เมื่อภายหลังเบิด คือก่อนสิมาเพิ่นเตือนไว้เบิดซุแนวแล้ว ว่าบ่แม่น เขาสิเอาอันนางเนื้อสาวน้อยมาล่อกวางเฒ่า ก็หาว่ากูเป็นกวางเฒ่า เขาเอาเหยื่อใส่เบ็ดอย่างดี ก็ว่าหาว่ากูเป็นปลา เห็นบ่ล่ะ จั่งซั้นเขาเอาหญ้าอ่อนๆมาหาล่อ เพื่อให้ติดกับดักน่ะ ก็หาว่ากูเป็นควาย โอ้ย จำเป็นต้องยอมรับว่ากูควายแน่ นี่ยอมรับ เห็นบ่ล่ะ แต่ว่าสิตายแล้วเด้นี่ บ่ทันตายดอก ฟังมันจบก่อน ว่าสิตาย มโหสถนั่นน่ะ ไปกินข้าวเสย ส่วนทางพระเจ้าวิเทหราช ตลอดทั้งกษัตริย์ทั้ง 100 องค์นั่นน่ะ ล้อมไว้เบิดแล้ว ขี่ม้าขี่ช้าง อ้อมหอปราสาทเรือนหอนั่นแหละ อ้อมไว้เบิดเลย เรียบร้อยแล้ว เขาตีกองศึกมาเรียบร้อยแล้ว มโหสถนี่กินข้าวแล้วอิ่มแล้ว ลงไปสั่งงาน เอา ได้การละบัดนี้ ให้ทุกคนเตรียมตัว ไปเจาะเอา จักบ่ เจาะกระดานขึ้น เอาแม่ของพระเจ้าจุลนีพรหมทัต เอาเมียพร้อม เอาเมียลงมานำพร้อม แล้วก็เอาลูกน้อยชายน้อยผู้หนึ่งพร้อม มีลูก แล้วก็เอาอีสาวน้อย เอามาเป็นเหยื่อล่อนั่นแหละ เอาลงมา เอาลงมาจนเบิด แล้วมาเอายั้งไว้ เอามายั้งไว้อยู่ใต้ตีนปราสาทที่สร้างขึ้นเพื่อสิเป็นเรือนหอนั่นแหละ เอาไว้ทางนี้ซะก่อน เอามาจึงไว้หม่องนี้ แล้วก็เอาสี่คน สี่คน ประมาณนี้แหละ ทีนี้พอแต่เอามาเตรียมการวางแผนไปเรียบร้อยปุ๊บ มโหสถก็ขึ้นไปข้างบน ก็ขึ้นไปข้างปราสาทที่ล้อนั่นนะ ที่เขาล้อมไว้นะ บัดนี้พวกเสนกบัณฑิต หยังละ บัณฑิตทั้งสี่นั่นละ ลืมชื่อเขาเจ้าละ บัณฑิตทั้งสี่ที่ขี้อิจฉา ที่พยายามฆ่ามโหสถ พยายามฆ่าแล้วฆ่าอีก เฮ็ดหลายอย่าง เพราะว่าความอิจฉาริษยา ที่มโหสถเคยไว้ชีวิตนั่นน่ะ ถึงเป็นสิบๆครั้งนะ ต่อมา พวกเขาล้อมไว้แล้ว พระเจ้าจุลนิธิบอกว่า เอาทุกคน ให้ไปจับเอาวิเทหราชกับมโหสถมาปั่นคอมันเดี๋ยวนี้นะ เขาก็ซักเข้าไป ซักช้างน่ะ ช้างเข้าไป ม้าเข้าไป ใกล้เข้า ใกล้เข้า พอแต่ใกล้เข้า พอได้ยินเสียงอันหนึ่ง เขาก็จับเอาอันพระเทวี คือเมียของพระเจ้าจุลนิธิพรหมทัตเนี่ย ตี ให้ฮ้องวี้ดขึ้นแฮงๆ จักบ่ล่ะ ทางหูนั่นได้ยินแว่วอยู่ หมายถึงหูของเจ้าวิเทหราชนั่นนะ บ่แม่นวิเทหราช เจ้าจุลนีพรหมทัต ได้ยินเสียงคุ้นๆ อยู่ เอ้า คือเสียงเมียกูแท้นะ ตีเปี้ยะ ให้ฮ้อง เพื่อให้เสียงนี่มันลอดออกไปใส่หูเจ้านายใหญ่ จักบ่ ตกใจหวั่นไหวอยู่เทื่อหนึ่งว่า บัก คือเสียงเมียกูแท้ ว่ามันแนวใดกันแน่นะ ก่อนนี้เขามีการขู่กันขึ้น เขาก็ว่า เฮ้ย เว้ย ไอ้ชั่วช้าสารเลวนี่ เขาก็บอกให้ลงมา มื้อนี้เป็นวันตายของมึงแน่นอนแล้ว วิเทหราชกับมโหสถ คนขี้คอก นั่นก็ว่าไป ก็บ่รู้ละ มื้อนี้เป็นวันตายของไผ มโหสถก็ตอบโต้อยู่เด้ แต่ว่าเพิ่นแต่งโตเต็มยศยิ่งกว่าราชาอีก แต่งกว่าราชาเด้ มื้อนั้น ส่วนพระราชาวิเทหราชกับบัณฑิตทั้งสี่ ปรึกษากัน เฮ็ดจั่งใดเฮาตายแน่ๆ หนีบ่รอด เว้นแต่มีปีกบินเด้อ เฮาจั่งสิหนีได้ บัดนี้มโหสถเลยถาม เอาแม่ เสนียกบัณฑิต คือว่ามีปัญญามากแท้ พาพระเจ้าพระราชาของเจ้าหนีแท้แม่ ผู้นี้ก็บอกปุกุสะ เสนียกบัณฑิต ปุกุสะ แล้วก็เวทัลละกับอีกผู้หนึ่งชื่อว่าจั่งใดล่ะ ลืมชื่อละ เอา แต่คือว่าเก่งแท้ คือว่าเฮานี่เป็นคนบ้านนอก เป็นคนขี้คอก ว่าบ่มีปัญญา เอาพาพระราชาหนีเบิ่งดู สิใช้ปัญญาแนวใด โดยหนีจั่งใดก็บ่รอดแล้ว เพราะว่าหยัง ทหารเป็นแสนล้อมเฮาแค่หมื่นเดียว ทหารเขา 300,000 400,000 พุ้นละ เป็นล้านพุ้นละ พวกเฮาแค่หมื่นเดียว เฮาสิเอาหยังไปสู้ ตกลงกันแล้ว เอาจั่งซี้ซะว่า เฮาก็ถือดาบผู้ละอัน ฟันคอกันเองซะ ฆ่ากันเองตายซะนะ ผู้นี้ก็ปรึกษาว่าจั่งซี้ เสนียกบัณฑิตว่าจั่งซี้ ปุกุสะบัณฑิตว่าจั่งซี้ เอาจั่งซี้ซะ ยาพิษเฮาก็พกมาอยู่ ให้พระราชากินก่อน เฮาก็กินมื้อภายหลัง ปรึกษากันนี่บ่ มันย้าน เบิดปัญญา นั่นแหละ เป็นจั่งซั้น เฮ็ดจั่งใด ส่วนพระราชาวิเทหราชไห้โงยโงยแล้ว ย้านตายเด้อบัดนี้ เห็นบ่ล่ะ ใคร่กูเชื่อลูกกูซะ ใคร่กูเชื่อ โอ้ย พ่อมโหสถ ขึ้นสวรรค์เบิดในโลกาจักรวาลอันนี้ บ่มีผู้ใดมีปัญญาเท่าลูกดอก พาพ่อหนีได้บ่ ซั่น เว้นแต่หอได้เท่านั้นแล้ว ว่าซั่น จักว่าล่ะ เอาละ บัดนี้มื้อนี้เฮาเตรียมตัวตายกันทุกคน ไห้ขึ้นกว่าเก่าอีก ราชาไห้ ไห้ แต่เพิ่นก็เหลือบตาเบิ่งอยู่เด้ เหลือบตาเบิ่งน้อยๆ โอ้ กูนี่สิบาปเด้นี่นะ เฮ็ดใส่พ่อกู เพิ่นก็เลี้ยงกูมาแต่น้อย ให้ยศถาบรรดาศักดิ์ ให้รางวัล ให้ครองตั้งแต่ 16 ตำบล อยู่ดีกินดีมา เฮาก็มีเลี้ยงพ่อเลี้ยงแม่เฮาและบริวารของเฮามา แคล้วคลาดปลอดภัย บ่สมควรเว้ย จักล่ะ แต่ว่าเพิ่นขู่ไว้ก่อนซื่อๆ ทำท่า ทำท่า แต่กัน บัดนี้ก็ไปเผยหน้าต่างออก เพิ่นสิมีคือแสงในโตเพิ่นดี บ่ธรรมดาเด้ เพราะว่าเพิ่นมีคำว่าสัจจะและอธิษฐานบารมีของเพิ่นเอง พอจะเปิดประตูออก พวกนั้นหวั่นไหวเด้ ขนาดเป็นแสนเป็นล้านน่ะ พวกทหารหรือว่าอันจุลนีพรหมทัตน่ะ หวั่นไหวขนาดเด้ เปิดเผยออกมา รูปร่างหน้าตาอิหยัง เพิ่นรู้สึกว่าขึงขัง มีสง่าราศียิ่งกว่าพระราชาทั้งหลายเหล่านี้อีกนะ แต่ว่ามันแป้วใจอยู่เสียงหนึ่ง เรียกว่าเสียงเมียเพิ่นเองอะนะ เมียเพิ่นงามเด้ เมียเพิ่นงาม จักว่าล่ะ แป้วใจอยู่เสียงหนึ่ง เขาก็ตีซ้ำอีกเทื่อหนึ่ง จักว่า เขาแส่เขี้ยนโลดเด้ สงครามเนาะ ก็ฮ้องก๊ากขึ้นอีกอะ เมียกูคักๆ เริ่มมั่นใจได้บัดนี้ บัดนี้เขาจะมั่นใจแล้ว พวกพากันประชิดเข้ามา ประชิดเข้ามา จนยืนคุยกับกันได้ พวกนายธนู นายขมังธนูก็เล็งธนูไว้สาบลาบ จนยืนคุยกันได้ ผู้หนึ่งอยู่คอช้าง ผู้หนึ่งอยู่เรือนหอ คุยกันได้ พระเจ้าจุลนีพรหมทัตก็ขู่ล่ะ เว้นแต่เจ้าสิเหาะได้เด้อ เจ้าจั่งสิรอดพ้นจากงานนี้ ซั่น ขึ้นซะว่ามโหสถว่าเป็นผู้มีปัญญา มาตายเพราะว่าเรื่องแค่นี้เนาะ แล้วก็หัวเราะเยาะนะ หัวเราะเยาะจั่งซั่นจั่งซี้ เยาะเย้ยถากถางกาเก๊กกิ๊กขึ้นนะ เบิดทั้งกษัตริย์ทั้งร้อยเมืองนั่นแหละ หัวเราะเพิ่นกากากิ๊กกิ๊กขึ้นจั่งซั่นจั่งซี้ ว่าสิตายมาตายน้ำตื้นเนาะ ว่าเด้ แต่กษัตริย์นี่แป้วใจอยู่อย่างหนึ่ง จักว่าล่ะ พระเจ้าจุลนีน่ะ เสียงฮ้องมันคือเสียงเมียกูแท้อยู่ ก็เลย ทีนี้เขาก็เลยวาง พอตอนนั้นก็ปิดปากทางไว้ ก็กลับเข้ามาใหม่ กลับเข้ามา ก็เลยเปิดเผย จักว่าล่ะ พระราชานี่ กับพวกเสนียกบัณฑิต ปุกุสะบัณฑิตนี่นะ เกศกำพลบัณฑิตหมู่นี่แหละ ในสี่บัณฑิตทั้งสี่นี่ พวกขี้คอกอันนี้ จักว่าล่ะ พวกขี้อิจฉาริษยานั่นน่ะ เพียรพยายามที่ฆ่าเพิ่นเป็นสิบสิบเทื่อ แต่ว่าเพิ่นอโหสิให้ตลอดเลย คุบเข่าล่ะ คุบเข่า ขอร้องมโหสถ พระราชานี่ก็คุบเข่าคือกัน เว้นแต่พ่อแล้วในโลกนี้ จักรวาลนี้บ่มีผู้ใดพาพ่อหนีดอกลูกเอ๋ย อย่าทำร้ายพ่อถึงขนาดนั้นเถาะ อิหยัง ยอมแล้ว รับแล้ว ว่าลูกนี่เว้าถูก ที่ว่าพ่อดุจดังว่าเป็นปลามาติดเหยื่อเบ็ดมั่ง ที่ว่าเป็นดุจดังว่ากวางเฒ่ามั่ง ควายเฒ่ามั่ง อันนั้นยอม ขอให้พ่อพาพ่อหนีได้เถิด ว่าซั่น เบิ่งเทิงไห้เทิงหยังเด้ซั่น เทิงไห้เทิงเกือกเทิงกิ้ง เทิงสิเอายาพิษปันกันกิน ย้านเขาฆ่า ก็เลยว่า พ่อเอ้ย ลุกขึ้นซะ ลุกขึ้น แล้วก็สั่งทหาร ส่งสัญญาณก๊อกๆ ทหารนี่เขาก็ซักกระดานออก ก็เป็นถ้ำ รู้จักบ่ล่ะ ก็เรียกว่า พ่อเอ้ย นี่ไป หนีลงไปนี่ซะนี่ ทหารเขารองรับอยู่ ไป ไปล่ะ แล้วก็ให้ทหารน่ะวางแผนกันไว้ว่าให้ไปรออยู่ห้องโถง จักบ่ล่ะ ให้ผู้นี้ไปรออยู่ห้องโถง ห้องโถงใหญ่ที่เขาสิว่าเพิ่นจัดไว้จะแต่งงานให้ จักบ่ แล้วก็บัดนี้ก็ให้ตีมเหสีของอันพระเจ้าจุลนีพรหมทัตให้มันฮ้องอีก ตีเปียกก็ฮ้องกาก แล้วก็ช่วยด้วยท่านพี่ นี่จักว่า เมียกูคักนั่นนะ พวกนี้ส่งคนลงไปเบิดแล้ว เหลือมโหสถผู้เดียว เปิดหน้าต่างปิดไฟบัดนี้ เหลือผู้เดียวเลย ย่างอย่างสง่างาม ย่างอ้อมไปอ้อมมาอยู่ แถมซ้ำเว้าเยาะเย้ยเขาอีก มเหสีของพระเจ้าจุลนีพรหมทัต เป็นคนผิวขาวอมชมพูแบบนั้นแบบนี้ ริมฝีปากก็สวยงามแบบนั้นแบบนี้ ถ้าพวกท่านฆ่าเฮาเอง มโหสถผู้นี้ เมียของท่านสิถูกทหารทั้งเบิด 10,000 ข่มขืน แถมซ้ำลูกสาวท่านอีก ลูกน้อยท่านอีก แม่ท่านอีกก็ถืกประหารอยู่แล้วเด้ เมื่อกี้ท่านได้ยินอยู่บ่ เสียงฮ้องสองเทื่อสามเทื่อ แป้วใจวาบขึ้นมา เห็นบ่ล่ะ เนี่ย จั่งซั้น แป้วใจขึ้นมา หรือว่าแม่น ถ้าบ่เชื่อก็ให้ทหารไปเบิ่งติอยู่ในห้องพวกเจ้า เดี๋ยวก็ล่ะ ก็เลยให้ทหารนั่นแล่นไปเบิ่งห้อง ห้องแม่เพิ่นนั่นน่ะ แม่พระราชานั่นน่ะ นางอิหยังล่ะ สลากเทวีนั่นน่ะ นางสลากเทวีเป็นแม่ของอัน พระเจ้าจุลนีพรหมทัต ทหารนั่นลุมไปเบิ่ง พวกทหารของมโหสถขึ้นไปเอานั่นน่ะ เขาสิทุบตีเข้าของกระจัดกระจายทำลายไว้ จักว่าล่ะ แล้วเขาก็ปิดทางเด้ เขาบ่ให้ฮู้ความลับเด้ เขาปิดฮูไว้พร้อมเด้ ไปทางใดมาทางใดบ่ฮู้ แต่ว่าของกระจัดกระจายไว้ กินนั่นกินนี่ ของนั่นก็กระจัดกระจายไว้ ฟ้าวแล่นมาบอกพระเจ้าจุลนีแล้ว โอ้ย ตายแล้ว เป็นความจริงดังนั้น เสียงที่ฮ้องออกมาเมื่อกี้ หลอดปองมาเมื่อกี้นี่ เป็นเสียงของพระมเหสีแน่นอน ตายแล้วบัดนี้ ใจอ่อนลง ทีแรกเลยว่า เอ้า ไปเบิ่งลูกน้อยเฮาดู ไปเบิ่งหม่องใดหม่องใดก็มันรวมกัน มันคงเอาไปเบิดเนาะ ไปเบิ่งห้องของเมีย มุ่นอุ้ยปุ้ย ไปเบิ่งห้องของแม่กับลูกสาวอีกผู้หนึ่ง มุ่นอุ้ยปุ้ย เขาเฮ็ดแล้ว โอ้ย เสร็จแล้วว่ะ เฮ็ดจั่งใดน้อเฮานะ ก่อนสิไปอีกเทื่อหนึ่งบัดนี้ ให้ตีอีก จักว่าฮ้องก๊ากขึ้นดังกว่าเก่าอีก คือเปิดเสียงให้มันดังนะ ตีปุ๊บแล้วฟ้าวพาพวกนี้ไปเลยเด้บัดนี้ เหลือมโหสถผู้เดียว ตีผู้นี้ฮ้อง ตีเมียนั่นน่ะ ตามธรรมดามันก็ฮักเมีย ผู้ใดก็ได้ ลูกบ่ปานใดดอก ฮักเมียเนาะ ตาสิน ลูกบ่ปานใดดอก แต่ว่าไปเมืองนอกทำท่าคิดฮอดลูกบ่แม่น คิดฮอดหีแม่มันนั่นแหละ บ่ได้ไปคิดฮอดลูกดอก คือซั่น นั่นแหละ เว้ากันไปเว้ากันมาแล้ว ถ้าท่านทำลายเรา แม้แต่เพียงรูขุมขนนิดเดียวเท่านั้น ทหารของเฮาสิข่มขืนเมียของท่าน ซึ่งเมียของท่าน เพิ่นก็บรรยายรูปร่างเมียเพิ่นเด้ เพราะเปิดเบิ่งบ่แฮงเนาะ ก็บรรยายถืกตัวมโหสถแหม ก็บ่เบิ่งข้างในเขาดอก ก็เบิ่งว่าเอวกิ่วแบบนั้น นมใหญ่แบบนี้ ก้นงอนแบบนี้ ทาริมฝีปากแบบนี้ เหน็บปิ่นผมแบบนั้นแบบนี้ ทั้งนี้มันหงอยลง หงอยลง จักบ่ล่ะ ตายแล้วเมียกูอีหลีเด้บาดนี้ เว้าบรรยายมา โอ้ มีไฝอยู่หั่น มีไฝอยู่รางแผ่นหลังหม่องหั่นหม่องนี้ ตกใจกว่าเก่า แม่งเปิดเบื้องหลังเมียกูแล้ว มีไฝอยู่แผ่นหลัง มีไฝแดงอยู่หั่นอยู่นี่ ก็ว่าไปดิ ตายแล้วก็เลย สุดท้ายล่ะคือยอม จักบ่ เพิ่นว่า ก็เลยว่าเอาจั่งซี้ซะ เพื่อบ่เป็นการเสียสัจจะของกษัตริย์และราชาทั้งหลาย พวกท่านฮู้อยู่บ่ว่าพวกท่านตกล้ออีพราหมณ์เฒ่า อีพราหมณ์เฒ่าตาขาวนั่นน่ะ ตามธรรมดาแล้วพวกท่านก็อยากยอมให้กับเมืองของวิเทหราชบ่แฮงแหละ แต่ว่าอีพราหมณ์เฒ่า มื้อนั้นมันไปสัมพันธไมตรี มันไปโดยมีกลโกง มันถูกทรมานเด้ซั่น เขาเอาขี้งัวทาไปนำพื้น หมายถึงว่าผู้นี้ไปเป็นทูต ไปเป็นทูตสันติไมตรี เพื่อสิว่าไปบอกข่าวดีกับพระเจ้าวิเทหราชว่าสิยกลูกสาวให้ตามแผน แต่ว่ามื้อนั้นมโหสถแกล้ง เอาแส้ตีมั่ง บ่ให้นั่งพร้อม เพราะว่าเอาขี้งัวทาไว้ แล้วก็เอาขี้งัวทาไว้นำอันนั้น เลยได้ยืนเว้ากับมโหสถ มโหสถนี่นอนกินหมากไม้ หมากองุ่นเสยหล่อ เยาะเย้ยถากถาง นั่นแหละ เรื่องมันยาว เรื่องมันยาว บัดจะออกมาทหารอันที่เขาวางแผนไปแล้ว พระมโหสถวางแผนไปแล้ว มาฮอดนี่ตบปากมันเด้อนะ ไปผู้นี้ก็แส้ตีมันเด้อ หน้ามันเลยแป้ว จักบ่ หน้ามันแป้ว หน้ามันบาด มันก็หน้าแป้วใหญ่มาแต่สมัยตอนมโหสถอันไถมันแล้วแหละ ก่อนนั้นอีก มันยาวเรื่องนี้ ตอนที่ว่าพระเจ้าจุลนีนี่ พระเจ้าจุลนีพรหมทัตหนีไปแล้วนะ ตั้งแต่พระมโหสถนั่นเพิ่นใส่แผน เดี๋ยวเอาเรื่องนี้ก่อน ยังเว้าย้อนหลัง มันยาว มาตกลงกันเรียบร้อย เว้าเรื่องอันว่ากษัตริย์นี่ ถ้าตกปากแล้วบ่คืนคำ บ่ซั้นบ่เอิ้นว่ากษัตริย์ เสียงที่ท่านได้ยินเมื่อกี้คือเสียงมเหสี คือพระนางสลากเทวีนั่นเอง ว่าไป เว้าบรรยายอิหยังถืกเบิดแล้ว ก็ของเปิดเบิ่งแล้วเนาะ เปิดเบื้องหลัง เปิดเบื้องก้น มีไฝอยู่ก้น เป็นปุ่มสีดำ อยู่หน้าท้องมีปุ่มสีแดง เขาเมา ก็ของเบิ่งเนาะ ก็ขอสงครามกันเว้ย ริมฝีปากมีนั่นมีนี่ เพิ่นก็ไล่ไปถืกเบิดตั๊ว อยู่ท้ายถ้อยแล้วก็งอน ก็ของเขาเปิดเบิ่งเนาะ เขาสิเอามาต่อรองกันจักบ่ล่ะ จั่งซั้น สุดท้ายเลยยอม ยอมแล้วก็เลยบอก กษัตริย์ทั้งเบิดนั่น 101 กับจุลนีพรหมทัต ถ้าท่านบ่เชื่อลงมานี้ ก็เลยเปิดช่องนั่นน่ะ เปิดกระดาน เห็นบ่ เปิดกระดานหนึ่ง นี่ เห็นบ่ นี่วิเทหราช พระเจ้าวิเทหราชหนีทางนี้แล้วซั่น พวกเจ้านี่ลงมาในร้อย ก็แค่ 101 คนแม่นบ่ แต่ว่าทหารของอันพระมโหสถนั่นหั่นมัน 1,000 บ่ได้ ถ้าเตรียมประหารจักบ่ล่ะ แต่ก็ปิดช่องไว้เด้บัดนี้ พวกนี้ลงมาทั้งร้อยแล้ว ปิดช่องไว้ปุ๊บ ติดไฟบัดนี้ เนี่ย ติดไฟเด้ เปิดปล่องไว้ทั้งพุ้นทั้งพี้ เริ่มเปิดไฟบัดนี้ ในระยะหนึ่งไปปุ๊บ ก็เริ่มเห็น หมายถึงภาพแกะสลัก จักว่าภาพแกะสลักของพระพุทธเจ้า พุทธกัสสปะ ตั้งแต่เริ่มจุติกิจ ที่แม่เพิ่นฝันว่ามีช้างมาถวายดอกบัวแบบนั้นแบบนี้ มื้ออื่น วันจุติกิจก็มี วันประสูติ วันตรัสรู้ วันปรินิพพาน วันแสดงธรรมจักร และภาพสวรรค์ต่างๆ แล้วก็เรื่องราวต่างๆ ในการบำเพ็ญทศชาติของพระพุทธเจ้า พุทธกัสสปะ เพิ่นเขียน บ่แม่นเขียนธรรมดา เพิ่นสลักไปหั้นนะ มโหสถนี่ก็บรรยาย บรรยายไปตามภาพตามข้างมัน ทางภาพทั้งสองนั่นล่ะ บรรยายว่านี่คุณงามความดีแบบนั้นแบบนี้ ไล่ไปไล่ไป จนถึงที่สุด มันสิมีห้องโถงหนึ่ง คือพระมโหสถนี่เอาดาบไปซ่อนไว้ในหั่น ในขี้ดินทราย รู้จักบ่ เอาสาบดาบของเจ้าของไปซ่อนไว้ในขี้ดินทราย แล้วก็ให้เขาอัน เขาเอิ้นหยัง ซักลอก เห็นบ่ เฮ็ดลอกไว้แล้ว แล้วส่งสัญญาณกันไว้แล้ว จักว่าล่ะ พอบรรยายไป บรรยายไป พวกท่านทั้งหลายนี่ ถ้าเฮาสิฆ่า พวกท่านฮู้อยู่บ่ว่าเฮาน่ะ มีมนต์เหาะเหินเดินอากาศได้ ว่า บรรยายไป บรรยายไป มีมนต์เหาะเหินเดินอากาศได้ เห็นบ่ แต่มนต์ดำดินเฮาก็ยังมีได้ ภาษามนต์ยังเหาะอากาศ ถ้าท่านบ่เชื่อทั้งหลาย พอดีก็ส่งสัญญาณที่มันฮอดหม่องมัน จักบ่ ก็จับเอาดาบมาปุ๊บ ก็จับเอาเสือกปุ๊บ พวกซักลอกก็ซักแล้ว จักว่าล่ะ ดึงลอกขึ้นควงลังควงลัง มันก็เหาะตั๊ว เหาะถือดาบ จักว่าล่ะ มือหนึ่งก็ผูกไว้แล้ว กำไว้แล้วนี่ มือหนึ่งถือดาบ แล้วเขาก็หย่อนลงมาฮอดซื่อวิเทหราช พระเจ้าอันจุลนีพรหมทัต เงื้อมดาบขึ้น สิฟันคอเด้ซั่น สมบัติทั้งโลกนี่เป็นของไผ เห็นบ่ล่ะ กษัตริย์ตรัสแล้วบ่คืนคำ อยากว่า สมบัติทั้งโลกนี่เป็นของพ่อมโหสถนั่นแหละ ว่าซั่น จักบ่ล่ะ ก็จั่งซั่นตั๊ว บัดนี้ คนทั้งเบิดอยู่ในนี่ ล้วนแล้วแต่เป็นคนของเรามโหสถทั้งเบิด แต่บ่เชื่อก็เบิ่งดูนั่น ปิ่นของราชาองค์นั้น ดาบของราชาองค์นั้น กระดุมของราชาองค์นั้น เพิ่นเฮ็ดสลักชื่อไว้แล้ว จักบ่ล่ะ สลักชื่อไปให้ ไปผูกสัมพันธไมตรี แล้วเพิ่นก็ใส่สัจจะอธิษฐานไว้เด้ซั่น ในมื้อนี้ เวลานี้ ขอให้สิ่งเหล่านั้นจงออกแสงสว่าง เห็นบ่ บ่ออกจั่งใดก็ตุดไต้ไฟ จักว่า ไต้ไฟ มันเลยอันสะท้อน จักว่า ไฟนี่เขายิงออกมา จักว่า อาจสิเว้าแล้วคือไฟเทคที่เขาส่องออกมานั่นนะ พวกนี้ก็ปิ้นเนาะ ของเขาเฮ็ดกระบอกไม้ไผ่ไว้แล้วเนาะ ปิ้นปึ๊บ ไฟมันก็ส่องมาตั๊ว มันก็ออกแสงแล้ว ผู้นั้นเพิ่นเดี๋ยวเป็นจริงดังนั้น ย้านเก่าๆ อีกตั๊ว นั่นแหละ ก็เลยเว้าเรื่องราวให้ฟังว่า พวกกษัตริย์ทั้งหลายนี่ พวกท่านรู้อยู่บ่ ในมื้อที่พวกท่านนั่นน่ะ เลี้ยงเหล่าไชยบาล เฮาเป็นผู้ซอยชีวิตของพวกท่านเด้ พวกท่านฮู้อยู่บ่ว่าอีตาพราหมณ์เฒ่านั่น ตลอดทั้งกษัตริย์ผู้นี้ ลอบปลงพระชนม์พวกท่านทั้งเบิด เอายาพิษใส่ไว้ในเหล้าแล้วใน 100 ไหนั่น บอกว่าพระเจ้าจุลนีพรหมทัตสิรับสารภาพบ่ ยอมที่สารภาพตั๊ว เห็นบ่ล่ะ ก็เลยรับสารภาพว่าเป็นจริงดังนั้น เห็นบ่ล่ะ เป็นจริงดังนั้น พวกท่านทั้งหลาย สมควรเฮ็ดจั่งใดกับพระเจ้าองค์อันจุลนีพรหมทัต ตามธรรมดาแล้วก็ต้องประหารว่าซั่น แต่ว่าเฮาขอได้บ่ ให้พวกท่านนั่นน่ะ ตกลงคือยอมรับความผิดซึ่งกันและกัน ยอมรับ พวกทหาร 100 องค์นี่เลยบอก กะซั่นอโหสิกรรม เพราะว่ามโหสถได้เคยได้ซอยชีวิตไว้ เข้าใจบ่ล่ะ ในมื้อเลี้ยงเหล้าไชยบาลนั่น เขาไปทุบไหเหล้าถิ่มแตกเบิดนั่นน่ะ เลยบ่ได้กิน เลยบ่ตายกษัตริย์นี่ เมื่อก็บ่ตายแล้ว ก็เลยขอชีวิตของพระเจ้าจุลนีพรหมทัตเอาไว้ ขอชีวิตไว้ ก็เลยคุยกันตกลงถูกต้องกันแล้ว ก็เลย พวกนี้ก็หย่อนนั่นมันมาแล้วของหัวเนาะ ถือดาบเด้ ก็หย่อนลง หย่อนลง หย่อนลง ครับ มาตกลงก็เดินทางไปฮอดอีก ใกล้สิฮอดปากถ้ำ ที่เขาเป็นห้องโถงใหญ่ พอดีกษัตริย์ทั้งหลายเหล่านี้ เขาก็เปิดไฟใหญ่ขึ้นละบัดนี้ บ่แม่นไฟฟ้าคือเฮาเด้ ไฟอัน ไฟจุดขี้ไต้เด้ ไฟจุดขี้ไต้ แต่ว่าเขาเจ้ามีวิธีส่อง จุดขี้ไต้ ส่องเป็นช่องลงไป แล้วก็ใส่กระจก มันเลยจ้าขึ้นเลย จักว่า ครับ พอคิดออกว่าเดี๋ยวนี้ เฮ็ดกระจกบานหนึ่งไว้พี้ ส่องไฟไปนี่ใส่กระจกนี่ กระจกอ้อมอยู่นั่นน่ะ มันสาดแสงกันเองเลย เป็นดุจดังว่าอิหยังที่อยู่ในสวรรค์วิมานพุ้นล่ะ มันแจ้งเด้อซั่น มันก็ส่องกระจก จักว่าล่ะ กระจกนี่เขาเจ้าติดไว้เทิงกับเพดานนี่ ทั้งสี่แกล่ะ ในมื้อนั้น หม่องสิแต่งงาน เปิดแจ้งออกมา พระเจ้าจุลนีพรหมทัตก็เหลียวเห็นเมียเจ้าของ เห็นบ่ล่ะ เหลียวเห็นลูกน้อยพร้อม เหลียวเห็นลูกสาวเจ้าของพร้อม เหลียวเห็นแม่พร้อม นางสนั่นสลาดเทวีพร้อม เหลียวเห็นแม่พร้อม โอ้ ตายละ ก็เลยว่า เอ้า กษัตริย์ตรัสแล้วบ่คืนคำ ฉะนั้นท่านจงไปมอบลูกสาวนี่ 16 ปีนางนี่ ให้แก่พระเจ้าวิเทหราช ซึ่งเป็นเจ้าเมืองของเฮา ก็เลยได้ บ่มอบจั่งใดมันสิตายเนาะ ก็ย้านนำเนาะ ก็เลยได้แต่งงานให้ เอาลูกสาวผู้น้อยนี่ แต่งงานกับพระเจ้าวิเทหราช แต่วิเทหราช 60 กว่าปี ผู้นี้ 16 ก็ธรรมดาล่ะ เมื่อตัดแต่งงานเรียบร้อยแล้ว ก็เลยเอาผู้นี้ เอาอัน ให้พวกนี้ส่งกลับ แต่ว่าบ่ให้กลับทางเก่า ให้ขึ้นทางใหม่เด้ บ่ให้ฮู้ความลับพร้อมเด้ ว่าธรรมดาเด้ เขาเปิดแปลวขึ้นนะ เขามีแปลวเด้ ก็ขึ้นแปลวแปลวหนึ่ง ด้วยเหตุผลที่ว่าหยัง เหตุผลว่า หมู่อันผู้หญิงนี่ แม่ของท่านนี่ก็ตลอดทั้งเมียของท่านเดินทางมาไกลเมื่อย แล้วก็อากาศอยู่ในนี่มันก็อับมันเอ้าวะ ถึงมันบ่อับบ่เอ้าดอก ก็เลยเปิดแปลวขึ้น พากันเมือทางนั้น ส่วนมโหสถกับอันพระราชานี่ พากันเมือทางพุ้น สุดท้ายแล้ว บัดนี้ สรุปเอาแรงโพด เว้า 3 มื้อนี่ก็บ่จบ ส่งกษัตริย์พวกนี้กลับแล้ว กษัตริย์พวกนี้ก็เข้าใจกันแล้ว คืนเมืองให้กัน จักว่า ที่จริงนั่นเพิ่นสิเอาทั้งโลกนี่เพิ่นก็เอาได้เด้ แต่ว่าเพิ่นบ่เอา เพิ่นต้องการให้คนอยู่นำกันโดยสันติ โดยเมตตา โดยกรุณา โดยมุทิตา โดยอุเบกขาซึ่งกันและกัน กษัตริย์พระเจ้าจุลนีพรหมทัตนี่คืนเมืองให้ ให้อยู่โดยอิสระของไผของมัน แล้วให้อยู่ด้วยกันโดยธรรม เนี่ย เพิ่นก็แสดงธรรมพร้อมเด้ เพิ่นแสดงธรรมอนิจจังทุกขังอนัตตาเด้ บ่ธรรมดาเด้ คนมนุษย์ในโลกทั้งหลายนี่เห็นค่าของทรัพย์ยิ่งกว่าปัญญา เพราะว่าเป็นผู้บ่มีปัญญา บ่มองเห็นอนิจจังทุกขังอนัตตาไว้ในภายภาคหน้า บ่ฮู้เรื่องกฎแห่งกรรม ผู้ใดกระทำสิ่งใดย่อมได้รับสิ่งนั้น สวรรค์มีนรกมีพุ้นเด้ เนี่ย เพิ่นบ่ได้บวชเด้ ชาตินั้น บ่ได้มีพระพุทธเจ้าเด้ แต่ว่ามันคือขึ้นมาได้ นั่นแหละ นั่นแหละคือ ความสามารถพิเศษของพระโพธิสัตว์ เพิ่นรู้ฮอดนิพพานพุ้นเด้ นั่นแหละ ถ้าแสดงอนิจจังทุกขังอนัตตาได้ ก็แสดงว่ารู้ว่าพระนิพพานเป็นหนทางที่ห่างไกลพระนิพพานพุ้นน่ะ ธรรมดาผู้ใดว่ามันไปอ่านเบิ่งเอา นั่นแหละ เอาสรุปบัดนี้ พระเจ้าวิเทหราชก็ได้อีนางน้อยนี่ไปเป็นเมีย ก็ไปได้ลูกชายผู้หนึ่ง ส่วนพระมโหสถ ขอไปทำงานราชการกับพระเจ้าจุลนีพรหมทัตอยู่พุ้น ตอนที่ทำงานอยู่พุ้น ก็คือไปเฮ็ดเมืองให้มันเป็นปกตินั่นแหละ แต่ว่าสิมีนางฤๅษีนีผู้หนึ่ง หมายถึงฤๅษีนี ฤๅษีผู้หญิง เอิ้นว่าฤๅษีนี ใช่ปะ ฤๅษีผู้หญิง ระลึกชาติได้ 500 ย้อนหลังได้ 500 อนาคตก็ได้ 500 ต่อจากนั้นไปบ่ได้ ขนาดนั้นไปอยู่ในเมืองของพระเจ้าจุลนีพรหมทัต กะยังถืกเขาอิจฉาล่ะ พวกเสนามาตย์ทั้งหลายยังอิจฉา ยังหาเรื่องฆ่าลาวอยู่ตลอดเด้ มีมื้อหนึ่งลาวคุยกันเป็นภาษาใบ้กับนางฤๅษีนีนั่นแหละ คือนางฤๅษีนีถามโดยภาษาใบ้ ลูบใส่หัว ส่วนนั้นมโหสถลูบใส่ท้อง จักบ่ล่ะ นางฤๅษีนีความหมายก็คือว่า ท่านผู้มีปัญญามากขนาดนี้ เป็นหยังคือบ่บวช จักว่าล่ะ ที่นางฤๅษีนีลูบใส่หัว แต่ว่ามโหสถลูบท้อง ก็เลยว่ายังมีเรื่องต่างๆ นานาสารพัดที่จัดการซะก่อน ถึงเวลาแล้วนี่ นี่เลยเลิกใส่คอ เข้าใจบ่ เมื่อทุกสิ่งทุกอย่างลงตัวแล้ว จั่งสิออกบวชดอก ผู้นั้นเขียนว่าจั่งซี้ ฤๅษีนีนั่นเดมือขึ้น เดมือขึ้น แล้วก็แบมือออกแบบนี้ ส่วนมโหสถปาดคอ จักว่าล่ะ จัดการเรื่องราวแล้ว จั่งสิถิ่มทุกอย่างออกบวช เข้าใจบ่นี่ ปาดคอ เป็นจั่งซั้น ก็ไปฟ้องพระเจ้าจุลนีพรหมทัตว่า เขาวางแผนกันสิกำจัดท่าน ผู้หนึ่งบอกว่า ให้แทงท้องนะ ผู้หนึ่งบอกว่าบ่ ให้ตีหัว ผู้หนึ่งว่าให้ตัดคอนะ แต่ว่าเจ้าจุลนีพรหมทัตบ่เชื่อ เพราะว่าถ้าสิฆ่า ฆ่าเฮาแต่โดนแล้วนะ บ่เชื่อ อะไรจั่งซั้น สรุปเรื่องราวนี่จบด้วย เพิ่นจัดการเมืองของพระเจ้าจุลนีพรหมทัตจบเรียบร้อยแล้ว กษัตริย์ตาย จุลนีพรหมทัตนั่นตาย แต่ว่าเอากษัตริย์ที่เกิดกับพระเจ้าวิเทหราชนี่ เกิดกับอีนางน้อยนี่ ผู้นั้นก็ตายคือกัน จักว่า มันก็เฒ่ากับเฒ่าเนาะ ก็เลยส่งเอานี่ เอากษัตริย์น้อยๆ นี่ ไปเรียนรู้ต่างๆ ให้กษัตริย์ของลูกของพระเจ้าวิเทหราชกับนางสุทธิดาเทวีนี่นะ นางสุทธิดาลูกของพระเจ้าจุลนีพรหมทัต ก็ไปสั่งสอนอยู่พุ้น จนว่ารับราชการหรือว่าเรียนรู้ราชการเป็นแล้วปุ๊บ ทางพี่นางอมร หมายถึงเมียพระเจ้าพระมโหสถ ชาตินั้นมีเมียผู้เดียว มีลูกสองคน ชาตินี้ ชาตินั้นบ่เจ้าชู้ ชาตินั้น เพราะว่ามันเป็นเรื่องใหญ่ จักว่า เป็นเรื่องจะต้องจัดการเมืองทั้ง 101 เมือง นั่นแหละ สุดท้ายแล้วเพิ่นก็จัดการเมืองนี้เรียบร้อย พระนางอมร ทางพุ้นก็จัดการให้ผู้นี้ขึ้นเป็นกษัตริย์ ผู้นี้ขึ้นเป็นกษัตริย์แล้ว เรียบร้อยแล้ว เพิ่นเลยออกบวช บวชเป็นฤาษี อันนี้แหละว่าจัดการแล้วจั่งสิออกบวช หมายจั่งสิถิ่มความห่วงอะนะ ความห่วงถิ่ม เลยออกบวช สรุปชาดก นางฤาษีนีนั่นน่ะก็ มาเกิดเป็นนั่นหยังล่ะ ตอนมาเกิดเป็นนางอุบลวรรณา อุบลวรรณาเถรี นางฤๅษินีนั่นน่ะ จั่งซั้น ลูกพระเจ้าจุลนีพรหมทัตนั่นเป็นพระหยังละ ลืมชื่อแล้ว มันยาวคือหยัง มันหลายๆ จื่อได้แต่นกแขกเต้าเจ้าชู้นั่นแหละ เป็นพระอานนท์ นกสาลิกาเป็นนางโกกิลา เป็นจั่งซั้น นั่นแหละ พระอานนท์เพิ่นเลยเป็นกะเทยอยู่เท่าใดปี เท่าใดชาติ หลายอย่างอยู่เด้ ก็บ่แม่นชาตินี้ดอก ชาติพู้น ชาติที่ลาวเป็นกษัตริย์ สรุป มโหสถคือพุทธเจ้าเฮานะ เจ้าจุลนีพรหมทัตก็คือ ลืมชื่อแล้วล่ะ กับพระอรหันต์นั่นแหละ นั่นแหละ จั่งซั้น นางอมรคือนางพิมพา มันยาวคือหยังเด้ เรื่องนี้บ่ธรรมดาเด้ แต่ว่าเฮาจื่อได้เบิดทุกระเบียดนิ้วนั่นแหละ มันเว้าลัดเอา เว้าลัดเอาซื่อๆดอก มันบ่มีแนวเว้า ได้เว้านิทานให้เด็กน้อยฟัง แม่นว่าซั่น ผู้ใดเฒ่ากว่าหมู่เว้าให้ฟังแหน่นา ซั่น เอ้า เนาะ แม่นว่าตาสินจะเว้าได้อยู่บ่ อยู่ก้นนรกหลุมที่ 18 พุ้น จั่งใดสิไปเว้าได้ จั่งใดสิรู้จักหยัง เฮาไปขุดขึ้นมาน่ะ หาก็ได้อยู่กลางนรกหนึ่งแหม บ่ทันได้ขึ้นมาขอบถ้ำ อยู่ในกลางนรกหลุมที่ 8 จั่งซั้น นั่นแหละ หลายๆคน คือว่าการทำดีนี่บ่แม่นเรื่องง่ายเด้ ต้องอดทน ต้องอด ต้องทนเด้ ขนาดเขาสิฆ่าเฮา เฮาก็ยังเฮ็ดนะ แต่เฮาบ่เอิ้นว่าทำดีดอก เฮาเอิ้นว่าทำประโยชน์ แต่ทำดีแล้วมันสิอยากได้ดี มันสิหวังดี มันอยากให้คนยกย่อง แล้วมันก็ได้อดได้ทน แกล้งทำกับเป็นเอง แกล้งเป็นเองโดยบริสุทธิ์ใจกับแกล้งทำมันเฮ็ดบ่ได้โดนดอก คนที่เสแสร้งแกล้งทำเฮ็ดบ่โดนดอก แต่ว่าคนที่มันเป็นโดยความบริสุทธิ์ใจนี่เฮ็ดจนเท่าตาย เพราะว่ามันบ่ได้หวังเอาดี มันได้เฮ็ดแค่ประโยชน์ซื่อๆ แบบว่าล่ะ ยาว เรื่องนี้ยาว เอาแต่เกิดพุ้นก็ได้ เอาตั้งแต่ถือยามาพุ้นก็ได้ แต่ว่าเรื่องมโหสถมานี่ ตั้งแต่เพิ่นออก ขนาดจุติกิจในชาติมโหสถยังแผ่นดินสะเทือนเด้อ ออกมาอีกก็เป็นอีก แล้วแถมซ้ำถือยามาพร้อมพุ้นเด้ ธรรมดาบ่ เว้าได้พร้อม มีสามชาติที่เว้าได้แต่เกิด จั่งซั้นแหละ ชาติที่เป็นมโหสถ แม่ถามว่าได้หยังมาล่ะ ยาตัวแม่เด้อ นั่นแหละ เว้าแบบนั้น เว้าได้สามชาติ กับชาติที่เป็นเจ้าชายสิทธัตถะนี่ เว้าในท้องเลยอันนี้ ธรรมดาบ่ หลายๆอย่าง ให้พวกเฮาฟังเบิ่งว่าเป็นคติ ทำดีแล้วหวังดี ทำบุญแล้วหวังเอาบุญ เอาไปหยัง เอาไปเกิดใหม่บ่ เอาดีก็เอาคนย้องบ่ เอาบุญไปเกิดใหม่บ่ หรือสิเอาดีให้คนย้องบ่ ถ้ายังมีความเอาและความเป็นอยู่นั่นน่ะ มันบ่ถึงไหน ให้พวกเฮานั่นน่ะ สลดสังเวชใจในตัวเองเถอะ ถ้าเฮาบ่เด็ดขาดเด็ดเดี่ยว เฮาบ่ตัดคอถิ่ม จักว่าล่ะ มโหสถว่าตัดคอถิ่ม คือเพิ่นถิ่มห่วง จักว่าล่ะ นั่นล่ะลาหุน ถิ่มห่วงแล้วเพิ่นออกบวช ตามธรรมดาแล้วเพิ่นสิไปก็ได้ เพิ่นบ่ไป เหลือโตนพวกเฮาเนาะ จั่งซี้ จั่งซั้น ทั้งเบิดนี่ ก็สิเอามารวมตรงที่ว่า ให้ทุกคนอยู่ในลมหายใจเด้อ ถ้าบ่อยากเกิด ถ้ายังอยากเกิดอยู่ก็ทำดีต่อไป แล้วก็เอาดีต่อไป เข้าใจบ่ล่ะ ถ้ายังมีความติดดี ยึดเอาดี เพื่อสิให้ผู้คนทั้งหลายมายกย่องว่าเจ้าของดี ก็เกิดต่อไป ทำบุญ สร้างบุญ สร้างบารมี เพื่อความสิเป็น เฮ็ดหยังก็ซ่าง กูอยากเป็นนั่นได้นี่จั่งซี้ พวกเจ้าก็ต้องเกิดต่อไป ต้องเฮ็ดบ่ให้มันได้หยัง บ่เอาดีพร้อม บ่เอาบุญพร้อม เฮ็ดจั่งใดมันสิบ่เอาได้ ก็คือลมหายใจนั่นแหละ ตายในลมหายใจเถอะ จั่งบ่ต้องมาเกิดอีก เข้าใจบ่ล่ะ จั่งซั้นเด้ บทสุดท้ายนี่หั่งลึกซึ้งแล้ว เว้าเรื่องนิพพานเด้ มันธรรมดาเด้ ป๊าดโธ่ ขนาดบ่มีพุทธเจ้าก็ยังเว้าได้ เห็นบ่ล่ะ เขาเจ้าแตกฉานขนาดใด ขนาดว่ามีพระเจ้า พวกเฮานั่นนะ เกิดมาพร้อมพระพุทธเจ้าแท้ๆ เนาะ ยังเข้ามาวัดนี่กันนะ กูซังอีนั่น ถ้าอีนั่นมาวัด กูสิบ่ไป ผมบ่รู้ฮะ แสดงว่าเฮ็ดเพื่ออีนั่นเนาะ หลายคนที่ได้เป็น แทบทุกบ้านแหละ กูซังอีนั่น ถ้าอีห่านั่นมา กูบ่ไปดอก ว่าบ่ได้เฮ็ดให้เจ้าของ แต่ไปเฮ็ดเพื่อผู้อื่นหมดเด้ ฟังเข้าใจบ่ล่ะ แต่ละคนนั่นน่ะ มีทุกบ้านนั่นแหละ ถ้าผิดใจปุ๊บ กูบ่มาดอก ว่าซั่น ว่ามาเฮ็ดนำอาจารย์พะนะ เฮ็ดนำอีนั่น เฮ็ดนำอีผิดใจอะ จักบ่ล่ะ ถ้าอีนั่นมา กูซัง กูบ่ไปดอก ว่า ปานนั้นว่า ได้อาจารย์ละมาเป็นผู้นำ หรือผู้กล้าเฮ็ดนำจั่งซั้นจั่งซี้ บ่ได้มาเฮ็ดนำเฮาดอก เฮ็ดนำอารมณ์เจ้าของ ไผก็ซ่าง แต่เฮ็ดผิดใจแล้ว กูบ่มา เห็นบ่ล่ะ นั่นแหละ มันคือหลายๆ คนเฮาอยู่ในนี่แหละ ถ้าอีนั่นมา กูบ่มาดอก เด้ เนาะ อีหลีนั่นแหละ ขนาดเฮาอบรมสั่งสอนอยู่ตลอด ยังเป็นอยู่เนาะ อยู่ในใจไผใจมันนั่นแหละ จั่งซั้น นี่คือความจริงอันหนึ่ง ทุกคนบ่กล้าเปิดเผย เฮาเปิดเผยให้ก็ได้เนาะ ละออกเด้อ เฮาบ่ได้มาทำเพื่อเอา เฮามาทำเพื่อละ ละอารมณ์ความรู้สึก ละอารมณ์ยินดี ละความยินดีตัวเดียวนั่นแหละ บ่ต้องไปละอย่างอื่นอีกก็ได้ดอก ละความอยากได้อยากเป็นคือยินดีนั่นแหละ ตัวเดียว เท่านั้น อยู่ในลมหายใจ นั่นแหละ ที่ว่า ถ้าบักนั้นมา แต่อีนี่มา กูบ่มาดอก ว่า ปานนั้นว่ามาเฮ็ดเอาบุญ เฮ็ดให้มันความสงบเจ้าของ ปานนั้นว่ามาเฮ็ดกับอาจารย์ เฮ็ดนำผู้อื่นอยู่เนาะ แม่นว่าแท็กซี่ ซังเด้ แต่อีนั่นมากูไป ว่าเด้ แม่นว่าตาสินเจ้าเคยยินบ่แนวนี้ ก็อีหลีนั่นแหล้ว กูซังอีนั่น กูบ่ไปดอก นี่นะ นั่นแหละ ขนาด ยิ่งประเภทวัดใดที่บ่มีการอบรมภาวนานี่ แล้วซาด แล้วซาด สั่งพระเฮ็ดนั่นเฮ็ดนี่ จั่งซั้นจั่งซี้เนาะ มันธรรมดาเด้ บัดนี้ก็ไปขัดกันเอง ผลประโยชน์กันเอง แล้วบ่มีหยังดอก ไปอีห่านั่นมา กูบ่ไปดอก ว่าเด้ ปานนั้นว่าไปทำบุญว่า บุญแม่งบ่แนวนั้นเนาะ จั่งซั้นแหละ สมาทาน